2026丙午年，火燒旺地，火蛇同火馬撞到正，變咗火上加火。咁蛇仔蛇女會好定壞呢？我哋先睇下佢哋嘅性格先。深謀遠慮嘅蛇仔，一擊即中最有計。我一早就話咗㗎啦。自我保護有限界，最憎有人踩過界。I hate parties. You guys, this is amazing! 外表冷靜難捉摸，內心熱情望結果。Hey everyone! Miss Lizard, you look amazing! Oh, thank you! 火蛇火馬兩團火撞埋一齊，會有機會，亦有挑戰。I have a new idea. 御馬創新有魄力，多動發展顯實力。失眠非知心火盛，容易擦火炒不停。Let's see the market. 心頭好多船想賣，小心投資免失敗。咁有咩幫到佢哋啊？用海藍寶啦。海藍平衡火太盛，冷靜溝通爭執平。海藍如冰急降溫，防止失眠精神崩。睇唔清楚啦。帶咗海藍寶蛇仔蛇女就好似帶咗高清鏡咁，高清濾鏡看得清，淨化思緒直覺靈。清楚晒啦。除咗海藍寶可以為大家客製水晶串，大家有興趣請留言或私信我哋，仲有訂閱我哋啊！下次見。